佢同𠊎講。哇，仰會有恁多恁靚个雞蓋仔啊？ 係啊，這全部係𠊎做个啊。 你恁慶哦！該做得請摎𠊎做一隻無啊？ 當然做得啊！你想愛做麼个呢？ 𠊎係世界項盡靚个雞嫲，該請摎𠊎做一隻花冠。 花冠哦，做得啊！你想愛做麼个色个呢？ 紅色好了，紅色係𠊎盡好个色囉。 做得啊！ 等一下！ 有仰形？ 𠊎想還係做黃色个好了啦，該較像皇冠啊！ 黃色哦，做得啊！ 還係等一下好了啦。 有仰形哦？ 𠊎做得改藍色無啊？藍色較無共樣啊。 藍色个？恁樣好了，𠊎幫你做一隻世界上唯一个花冠，別人全無个哦。 真經个哦，還好哦。來，𠊎做來試看看。 哇，係三色个花冠呢！恁仔細，你還慶哦！ 無麼个做得難得著𠊎个啦。 哇，真經个哦！該你會做一隻三色个細雞無啊？ 啊，細雞？